บุญนาคำแก้ มื้อนี้มีโรงทานนะพี่น้อง นี่คือภาพบรรยากาศ เขาเจ้ามาจัดโรงทาน อยู่บริเวณงานบุญวัดบ้านนาคำแก้ มื้อนี้มีการแห่ได้ แห่เวลาบ่าย 3 โมงแลงนะ แห่กฐิน ปลาดุกฟูบ่แม่นข้าวปุ้นนะ แห่กฐินอยู่บริเวณวัดบ้านนาคำแก้ และมื้อนี้ผู้ข้าขวัญคำประสมก็ได้เอาภาพบรรยากาศในวัดในวามาให้เบิ่งมาให้ชม แต่ตอนนี้ยังบ่ได้แห่เด้อพี่น้อง ยังบ่ได้แห่ อันนี้คือภาพรถแห่ พุ่นน่ะ นี่รถแห่ รถแห่พุ่นน่ะ มาให้เบิ่งมาให้ชม ก็คือภาพบริเวณเขาเจ้าจัดโรงทานอยู่ในวัดบ้านนาคำแก้ แล้วมื้อนี้แห่กะเวลาบ่าย 3 โมงนะ สิแห่อ้อมบ้าน เขาเจ้าแห่อ้อมบ้านเด้ นี่คือภาพบริเวณอยู่วัดบ้านนาคำแก้นะ บุญกฐินมื้อนี้วันที่ 24 พี่น้อง มื้อนี้สิรับกฐิน กฐินมาจากทางไกล เขาเจ้าเว้าได้ สิมาฮอดกะเวลาบ่าย 3 โมง นี่คือภาพบริเวณในวัดวาอารามแล้ว ผู้ข้าขวัญคำพาชมภาพงานบุญกฐินบ้านนาคำแก้ มาให้เบิ่งมาให้ชม แล้วนี่คือภาพอันรถได้นี่ รถแห่เพิ่นนะพี่น้องนี่ รถแห่เพิ่นละนี่ รถแห่ รถแห่กฐินบ้านนาคำแก้ แล้วนี่เขาเจ้าประดับประดาไว้เด้อ ยังบ่ถึงเวลาแห่ แห่กะเวลาบ่าย 3 โมงแลง บ่ได้แห่ แห่กฐิน กฐินขึ้นมาเวลาบ่าย 3 โมงแลงนะ มาทางไกลเด้อ เขาเจ้าว่ามาไกล มาไกลเด้อ นี่คือภาพรถแห่เพิ่นว่านี่ เพิ่นประดับประดาไว้ในช่วงนี้ แต่ว่าตอนนี้ยังบ่ถึงเวลา เอาง่ายๆ สักหน่อยพุ่นละสิแห่ ภาพขวัญคำมาชมก็เลยเอาภาพรถแห่มาให้เบิ่งมาให้ชมนะ นี่คือภาพรถแห่งานบุญกฐินอยู่วัดบ้านนาคำแก้ แล้วมื้อนี้บ่าย 3 โมงแลงสิมีการแห่ นี่คือภาพรถแห่ ไปพักให้หม่องนั่ง